ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. އަޅުގަނޑު ސުޕްރީމް ކޯޓުން މި ބަލާ ގަޒިޔާއަކީ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން، މި ކޯޓުގެ 2018/SC-A/21 ނަންބަރު ގަޒިޔާ. މި ގަޒިޔާ ނިމުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތު މަޖިލީހެއް. މި މައްސަލާގަ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތު ކުރިމަތީގެ ސުވާލަކީ، ބަންޑާރަ ގޯއްޗެއް ރަޖިސްޓްރީ ކުރެވިފައިވާ މީހަކު މަރުވެފައި ވަނިކޮށް، އަދި އެ ގޯތީގަވާ އެ މަރުހޫމުގެ ތަރިކަ ވާރިސުންގެ މެދުގަ ބަހާފަ ނެތީސް، އެ ގޯތިން ބައެއް ޝަރީއަތް މެދުވެރި ނުކޮށް، ރަށު އޮފީހުން ވަކިކުރުމަށްފަހު، އެ ގޯތިން ވަކިކުރެވުނު ބައި ވާރިސުންގެ ތެރޭގަ ހިމެނޭ މީހަކަށް ދީ، އެ ބައި ވަކި ގޯއްޗެއް ގޮތުގަ އޭނާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރި ކުރުމަކީ ގާނޫނާ އެއްގޮތަށް ކޮށްފައިވާ ކަމެއްތޯ މި ނުކުތާ. އުސްތާޛް ޒަނީން، މި ސާފުކޮށް އަޑު އިވިވަޑައިގަންނަވަތޯ؟ މައްސަލާގަ ކަން ހިނގާފައި ގޮތް ދަންނަވާލަން. ސީންހިތަދޫ މުރާކިމާގެ ގެޔަކީ ސީންހިތަދޫ މުރާކިމާގެ އަލްމަރްޙޫމް ޙުސައިން ފުތާގެ ނަމުގަ ރަޖިސްޓްރީކޮށްފައި ބަންޑާރަ ގޯއްޗެއްގަ ހަދާފަ ގެ. އެ ގޯތީގަ އިމާރާތްތަކާ ތަންތަނާ އެންމެހާ ތަކެއްޗަކީ ޙުސައިން ފުތާގެ ނަމުގަ މިލްކުވެރިކަން ސާބިތުކޮށްފައިވާ ތަންތަނާ ތަކެތިކަން ސީންހިތަދޫ ކޯޓުގެ ނަންބަރު 292 ސީން ކ. 2/74 ގަޒިއްޔާ ގުޅިގެން ސީނަތޮޅު ކޯޓުން ދޫކޮށްފައިވާ މިލްކުވެރިކަން ސާބިތުކޮށްދޭ ލިޔުމުންނާ، އެ ގޯއްޗަށް ސީންހިތަދޫ އޮފީހުން ހަދާދީފައިވާ ރަޖިސްޓްރީ ނަންބަރު 287 އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީން އެނގޭ. ސީންހިތަދޫ މުރާކިމާގެ ޙުސައިން ފުތާގެ ނަމުގަ ސީންހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯއްޗާ އެ ގޯތީގެ އިމާރާތަކާ ތަންތަނާ އެންމެހާ ތަކެތި ރަޖިސްޓްރީ ކުރެވިފައިވަނިކޮށް، ޙުސައިން ފުތާ ނިޔާވެ، ސީންހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯތީގަވާ އެ މަރުހޫމްގެ ތަރިކަ ވާރިސުންގެ މެދުގަ ބެހިފަ ނެތީސް، އެ ގޯތީގެ ތެރެއިން 1965 އަކަފޫޓުގެ ބައެއް ސީންހިތަދޫ މުރާކިމާގެ ގޯތިން ވަކިކޮށް، ސީންހިތަދޫ އޮފީހުން މަރުހޫމް ޙުސައިން ފުތާގެ ވާރިސުންގެ ތެރޭގަ ހިމެނޭ ފާތިމަތު ޙުސައިނަށް އެ ބައި ދީ، ލޯރަލްގެ ނަމުގަ ވަކި ގޯއްޗެއްގެ ގޮތުގަ އެ ބައި ފާތިމަތު ޙުސައިނަށް ރަޖިސްޓްރީކޮށްދީފަވޭ. ސީންހިތަދޫ މުރާކިމާގެ ގޯތީގެ ތެރެއިން ވަކިކޮށް، ފާތިމަތު ޙުސައިންގެ ނަމުގަ ރަޖިސްޓްރީކޮށްދިން 1966 އަކަފޫޓުގެ ބަންޑާރަ ބިމުގަ ހުރި އިމާރާތްތަކާ ވަޅުފަ ތަންތަނުގެ މިލްކުވެރިކަން ސީންހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ފާތިމަތު ޙުސައިންގެ މައްޗަށް ސާބިތުކޮށްދިނުމުން އެ ގޯއްޗާ އެ ގޯތީގަވާ އިމާރާތްތަކުގެ ރަޖިސްޓްރީ ފާތިމަތު ޙުސައިންގެ ނަމުގަ ސީންހިތަދޫ އޮފީހުން ހަދާދީފަވޭ. ސީންހިތަދޫ މުރާކިމާގެގަވާ އަލްމަރްޙޫމް ޙުސައިން ފުތާގެ ތަރިކަ ނުބަހާ ވަނިކޮށް، މުރާކިމާގެ ގޯތިން ބައެއް ވަކިކޮށް، އެ ބައިގަ ހުރި އިމާރާތްތަކާ ވަޅުފަ ތަންތަނުގެ މިލްކުވެރިކަން ސީންހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާއިން ފާތިމަތު ޙުސައިންގެ މައްޗަށް ސާބިތުކޮށް، އެ ބަޔާ އެ ބައިގަ ހުރި އިމާރާތްތަކާ ލޯރަލްގެ ނަމުގަ ހުރި އިމާރާތްތައް ލޯރަލްގެ ނަމުގަ ފާތިމަތު ޙުސައިނަށް ރަޖިސްޓްރީކޮށްދީފައިވަނީ، ވާރިސުންގެ ތެރެއިން ދެ ވާރިސަކަށް އެކަން އެގޮތަށް ކުރުމަށް ނުރުހޭ ކަމަށް ބުނެ، ސީންހިތަދޫ އޮފީހަށް ބަޔާން ދީފައި ވަނިކޮށް ކަމާ، އެކަން ހިނގާފަވަނީ ރަނގަޅަށް ނޫން ކަމަށް އައްޑުއަތޮޅު ކައުންސިލްގެ އިދާރާއިން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ބުނެފަވޭ. އެއީ އެ ކޯޓުގެ 2014/HC-A/136 ނަންބަރު ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖިލީހުގަ. ސީންހިތަދޫ ކޯޓުގެ ނަންބަރު 533/S2C/2011 ގަޒިއްޔާގަ ސީންހިތަދޫ ބިލާލުގެ އާމިނަތު ޙުސައިން ދައުވާކޮށްފަވަނީ، ސީންހިތަދޫ މުރާކިމާގެ ގޯތިން ބައެއް ކުރީގެ ސީންހިތަދޫ އޮފީހުން ވަކިކޮށް، އެ ބައި ލޯރަލްގެ ނަމުގަ ސީންހިތަދޫ މުރާކިމާގެ ޙުސައިން ފުތާގެ ކުދިންގެ ތެރެއިން ފާތިމަތު ޙުސައިނަށް ރަޖިސްޓްރީކޮށްދީފަވަނީ ގަވާއިދާ ޚިލާފަށް ކަމުގަ ވާތީ، ލޯރަލް ކިޔާ ގޯތީގެ ރަޖިސްޓްރީ ބާތިލްކޮށްދިނުމަށް އެދިގެން. ސީންހިތަދޫ ކޯޓުގެ ނަންބަރު 533/S2C/2011 ގަޒިއްޔާގަ ސީންހިތަދޫ ކޯޓުން ކުރި ޙުކުމުގަ ބުނެފަވަނީ، ސީންހިތަދޫ މުރާކިމާގޭގެ ބައެއް އަލްމަރްޙޫމް ޙުސައިން ފުތާގެ ކުދިންގެ ތެރެއިން ފާތިމަތު ޙުސައިންގެ ނަމުގަ ވަކިކޮށް، އެ ބިން ސީންހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގެ ނަމުގަ ރަޖިސްޓްރީކޮށްދީފަވަނީ ސީންހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގަވާ އިމާރާތުގެ މިލްކުވެރިކަން ފާތިމަތު ޙުސައިންގެ ނަމުގަ އައްޑުއަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާއިން ސާބިތުކޮށްގެން ކަމަށް ވާތީ، ދަށު ކޯޓުން ނިންމާފަ ގަޒިއްޔާއެއް ދެވަނަ ފަހަރަށް ދަށު ކޯޓުން ނުބެލެވޭނެތީވެ، ސީންހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގެ ރަޖިސްޓްރީ ބާތިލްކޮށްދެވެން ނެތްކަމަށް. ސީންހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސްވެ މިދެންނެވި 533/S2C/2011 ގަޒިއްޔާ ދިވެހިރާއްޖެ ހައިކޯޓުގެ އިސްތިއުނާފު ކުރުމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބެލި ނަންބަރު 2012 /HC-A/161 ގަޒިއްޔާގެ ހުކުމުގަ ހައިކޯޓުން ބުނެފައިވަނީ، މި މައްސަލާގެ ވަށާގެންވާ އެންމެހާ ކަންތައްތަކުގެ މައްޗަށާ އަދި މި މައްސަލާގެ ކަންހިނގާފައިވާ ގޮތުގެ މައްޗަށް ބަލާއިރު، ސީން ހިތަދޫ ކޯޓުގެ ނަންބަރު 2 ގަޒިއްޔާ އާމިނަތު ހުސެން ނުވަތަ ކަމާ ބެހޭ އެހެން ފަރާތަކުން ވިޔަސް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސްތިއުނާފު ކޮށްފިނަމަ، އެ މައްސަލަ ބަލާ ގޮތެއް ކަނޑައަޅަން ޖެހޭނެ ކަމަށް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާއަކީ އިސްވެ ދިޔަ ޕެރެގްރާފްގަ ބަޔާންކުރެވުނު ފަދައިން، ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުން 2008ގަ ނިންމި އެ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ އިސްތިއުނާފު ކުރުމުގެ ހުއްދަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2012/HC-A/161 ގަޒިއްޔާގެ ހުކުމުން ދިނުމުން، އާމިނަތު ހުސެންގެ ފަރާތުން ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ދިވެހިރާއްޖެ ހައިކޯޓުގަ އިސްތިއުނާފު ކުރުމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބެލި މައްސަލަ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގެ ހުކުމުގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކަނޑައަޅާފަވަނީ، މުވައްރިސް ދުނިޔޭގަ ހުރިއިރު އޭނަ ހޯދާފަ އުފުލޭ މުދަލާ ނުއުފުލޭ މުދަލަކީ އޭނަގެ ތަރިކަ މުދަލުގެ ތެރޭގަ ހިމެނޭ ތަކެތި ކަމަށާ، ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ބަންޑާރަ ގޯއްޗަކީ ސީން ހިތަދޫ މުރާކިމާގެ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ގޯއްޗެއްކަން ސީން ހިތަދޫ އޮފީހުގެ ނަންބަރު 287 އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީން އެނގޭ ކަމަށާ، ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯތި ހިމެނެނީ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކާގެ ތެރޭގަ ކަން އެނގޭ ކަމަށާ، އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކަ މުދާ އެހެން ފަރާތަކަށް ބަދަލުކުރެވެނީ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކާގެ މައްސަލަ ނިމުމުން އެ މައްސަލާގެ މައްޗަށް ބިނާކޮށްގެންކަން އެނގޭ ކަމަށާ، އެހެން ނަމަވެސް ހުށަހެޅިފައި މިވާ މައްސަލާގަ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކާގަވާ ސީން ހިތަދޫ މުރާކިމާގެ ބައެއް ބައިކޮށް ފާތުމަތު ހުސެންގެ މިލްކު ކަމުގަ ކަނޑައަޅާފައިވާއިރު، އެ މައްސަލާގަ ދައުވާ ލިބޭ ފަރާތެއް ނެތް އިރު، ސީން ހިތަދޫ މުރާކިމާގެ ވާރިޘުން ލިބެން ތިބި އެއްވެސް ފަރާތެއްގެ ބަހެއްވެސް ހޯދާފައި ނުވާކަން އެނގޭ ކަމަށާ، ސީން ހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގެ ރަޖިސްޓްރީ ހަދާދީފައިވަނީ ސީން އަތޮޅު އޮފީހުން ފޮނުވި ސިޓީއެއްގެ މައްޗަށް ބިނާކޮށްގެންކަން އެނގެން އޮންނަ އިރު، އެ ރަޖިސްޓްރީ ހަދާދީފައިވަނީ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ވާރިޘުންގެ ތެރެއިން ދެ ވާރިޘަކަށް އެކަން އެގޮތަށް ކުރުމަށް ނުރުހޭ ކަމުގަ ރަށު އޮފީހަށް ބަޔާން ދީފައި ވަނިކޮށް ކަން އެނގެން އޮތުމުގެ އިތުރުން، އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކަ ނުބަހާ އަދި ތަރިކަޔާ މެދު ގޮތެއް ނުނިންމާ އޮއްވާކަން އެނގޭ ކަމަށާ، ތަރިކާގެ މައްސަލަތަކީ ހުރިހާ ވާރިޘުންގެ ހައްގު އެކުލެވޭ މައްސަލަތަކެއް ކަމުގަ ވާއިރު، ވާރިޘުންގެ ބަހެއް ނުހޯދާ މިފަދަ މައްސަލަތައް ނިންމުމަކީ ވާރިޘުންގެ ހައްގުތަކަށް ހުރަސް އެޅިގެންދާނެ ކަމެއް ކަމަށާ، އެ ކަންތައްތައް އެހެން ހުރުމުން ސީން ހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާގެ ހުކުމް ބާތިލް ކުރުމަށް ހައިކޯޓުން ކަނޑައަޅާ ކަމަށް. އިސްވެ މިދެންނެވި ގޮތަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާއިން ސީން ހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާގެ ހުކުމް ބާތިލް ކުރުމުގެ ނަތީޖާއަކީ، ސީން ހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގަވާ އެންމެހާ އިމާރާތަކާ ތަންތަނާ ތަކެތީގެ މިލްކުވެރިކަން ފާތުމަތު ހުސެންގެ މައްޗަށް ސާބިތުކޮށްދީފަ އޮތް އޮތުން ނިމުމަކަށް އައުމާ، ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާގެ ހުކުމުގެ މައްޗަށް ބިނާކޮށް، ސީން ހިތަދޫ ލޯރަލް ކިޔާ ގޯއްޗަށް ސީން ހިތަދޫ އޮފީހުން ހަދާދީފަ އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީ ބާތިލްވުން. މިދެންނެވި ހައިކޯޓުގެ 2014/HC-A/136 ނަންބަރު ގަޒިއްޔާ ހައިކޯޓުން ނިންމެވުމުން އެ ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފު ކުރުމަށް ފާތުމަތު ހުސެންގެ ފަރާތުން ހުށަހަޅުއްވާފައިވޭ. މީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2014/HC-A/136 ގަޒިއްޔާ ނިންމާފައިވަނީ ރަނގަޅަށް ނޫންކަމަށް ބުނެ، ފާތުމަތު ހުސެންގެ ފަރާތުން މި މައްސަލަ ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފު ކުރުމުން ސުޕްރީމް ކޯޓުން ބަލާ މައްސަލަ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2014/HC-A/136 ގަޒިއްޔާ އިސްތިއުނާފު ކުރުމަށް ފާތުމަތު ހުސެންގެ ފަރާތުން ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފައިވަނީ އަންނަނިވި ނުކުތާތައް. އެކެއް، ސީން ހިތަދޫ ކޯޓުން 2008 ވަނަ އަހަރު ނިންމާފައިވާ އެ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ އިސްތިއުނާފު ކުރުމަށް އާމިނަތު ހުސެންގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގަ އެ މައްސަލަ ބަލައިގެންފައިވަނީ ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ އެނޫންވެސް އެހެން ގާނޫނީ އަސާސްތަކާ ޚިލާފަށް ކަމުގަ ބުނެ ހުށަހެޅި ނުކުތާ. ސީން ހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާއަކީ އިސްތިއުނާފު ކުރާ ފާތުމަތު ހުސެންގެ މިލްކުގައިވާ ސީން ހިތަދޫ ލޯރަލްއެވެ ކިޔާ ގޯތީގައިވާ އެންމެހާ އިމާރާތްތަކާ ރުއްގަހާ ވަޅުފަދަ ތަންތަނުގެ މިލްކުވެރިކަން ސާބިތުކުރުމަށް އެދި، ސީން ހިތަދޫ ކޯޓަށް ހުށަހެޅުމުން ބަލާ ނިޔާ ކަނޑައަޅާފައިވާ ގަޒިއްޔާއެއްކަމާ، އެ ގަޒިއްޔާގެ ހުކުމް ކޮށްފައިވަނީ ފާތުމަތު ހުސެންގެ ނަމުގައި އެ ގޯތީގެ ރަޖިސްޓްރީ ކުރެވިފައިވާތީއާ، އެ ގޯތީގައިވާ އެންމެހާ ތަކެއްޗާމެދު ދައުވާކުރާ ފަރާތެއް ވޭތޯ ބެލުމަށް ކުރި އިޢުލާނާ ގުޅިގެން އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ކޮށްފައި ނުވާތީވެ، ސީން ހިތަދޫ ލޯރަލަ ކިޔާ ގޯތީގައިވާ އެންމެހާ ތަންތަނާ ތަކެތީގެ މިލްކުވެރި ފަރާތަކީ ސީން ހިތަދޫ މުރާކިމާގޭ ފާތިމަތު ހުސެން ކަމަށް ކަނޑައަޅުއްވާ ކަމަށް ވީހިނދު، މިގޮތުގެ މަތިން އެ ކޯޓުން ކުރި ޙުކުމަކީ ބާޠިލް ޙުކުމެއްކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-/136 ގަޒިއްޔާގަ ކަނޑައަޅާފައި ވިޔަސް، ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ހިންގާ ޙުކުމްކޮށްފައިވަނީ ގާނޫނީ ހަމަތަކާ އިޖުރާއަތްތަކާ އެއްގޮތަށް ކަމަށާ، އެ ގަޒިއްޔާގެ ޙުކުމް ހައިކޯޓުން ބާޠިލް ކުރަންޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ވިދާޅުވެ ހުށަހެޅުއްވި ނުކްތާ. ޝަރީފް. އުސްތާޛް ޒަނީނަށް އަޑު ނީވޭ ކަމަށް ވިދާޅުވި. އެހާ ހިސާބަކުން ފެށިގެންތޯ އެހެން ފާހަގަކުރެވޭތޯ އަނެއް އިވެވަޑައިނުގަންނާނެ. އަޅުން ބަލާލާ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް މެދުކެނޑިފަ އޮތުމަށްފަހު އަނެއްކާވެސް ޝަރީއަތުގެ މަޖްލިސް ފެށުނީ. އަޅުގަނޑު ދަންނަވާލަދޭނަން އިސްތިއުނާފް ކުރުމަށް ހުށަހަޅުއްވާފައިވާ ދެ ނުކްތާ ފާތިމަތު ހުސެންގެ ފަރާތުން. އެ ދެ ނުކްތާ އަކީ ސީން ހިތަދޫ ކޯޓުން 2008 ވަނަ އަހަރު ނިންމާފައިވާ އެ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް އާމިނަތު ހުސެންގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގަ އެ މައްސަލަ ބަލާގެންފައިވަނީ ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ އެނޫންވެސް އެހެން ގާނޫނީ އަސާސްތަކާ ޚިލާފަށް ކަމުގަ ބުނެ ހުށަހެޅި ނުކުތާ. ދެވަނަ ނުކުތާގެ ގޮތުން ހުށަހަޅުއްވާފައި ސީން ހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާއަކީ އިސްތިއުނާފް ކުރާ ފާތިމަތު ހުސެންގެ މިލްކުގައިވާ ސީން ހިތަދޫ ލޯރަލަ ކިޔާ ގޯތީގައިވާ އެންމެހާ އިމާރާތްތަކާ ރުއްގަހާ ވަޅުފަދަ ތަންތަނުގެ މިލްކުވެރިކަން ސާބިތުކުރުމަށް އެދި ސީން ހިތަދޫ ކޯޓަށް ހުށަހެޅުމުން ބަލާ ނިޔާ ކަނޑައަޅާފައިވާ ގަޒިއްޔާ ކަމަށާ، އެ ގަޒިއްޔާގެ ޙުކުމް ކޮށްފައިވަނީ ފާތިމަތު ހުސެންގެ ނަމުގައި އެ ގޯތި ރަޖިސްޓްރީ ކުރެވިފައިވާތީއާ، އެ ގޯތީގައިވާ އެންމެހާ ތަކެއްޗާމެދު ދައުވާކުރާ ފަރާތެއް ވޭތޯ ބެލުމަށް ކުރި އިޢުލާނާ ގުޅިގެން އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ކޮށްފައި ނުވާތީވެ، ސީން ހިތަދޫ ލޯރަލަ ކިޔާ ގޯތީގައިވާ އެންމެހާ ތަންތަނާ ތަކެތީގެ މިލްކުވެރި ފަރާތަކީ ސީން ހިތަދޫ މުރާކިމާގޭ ފާތިމަތު ހުސެން ކަމަށް ކަނޑައަޅުއްވުމަށް ވީހިނދު، މިގޮތުގެ މަތިން އެ ކޯޓުން ކުރި ޙުކުމަކީ ބާޠިލް ޙުކުމެއް ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގަ ކަނޑައަޅާފައި ވިޔަސް، ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ހިންގާ ޙުކުމްކޮށްފައިވަނީ ގާނޫނީ ހަމަތަކާ އިޖުރާއަތްތަކާ އެއްގޮތަށް ކަމަށާ، އެ ގަޒިއްޔާގެ ޙުކުމް ހައިކޯޓުން ބާޠިލް ކުރަން ޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ބުނެ ހުށަހެޅި ނުކުތާ. ވަރަށް ބޮޑަށް މާފް، މިއަދު ޓެކްނިކަލް މައްސަލަތައް ދިމާވަމުން ދާތީ، އިރާދަކުރެއްވިއްޔާ ދެން ކުރިއަށް އޮތް ބައި ތަންކޮޅެއް ސްމޫތްކޮށް ކުރިއަށް ދާނެ ކަމަށް އުއްމީދު ކުރަން. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. އަޅުގަނޑު މި ބަލަމުން ގެންދާ މައްސަލާގަ މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2018/SC-A/21 ނަންބަރު ގަޒިއްޔާގެ ޙުކުމުން ދެން އަޅުގަނޑު ދަންނަވަމުން ގެންދިޔަ ބައިގެ ތެރެއިން ދަންނަވާލާނީ އިސްތިއުނާފް ކުރުމުގެ، އިސްތިއުނާފް ކޮށްފައިވާ ފުރަތަމަ ނުކުތާ. އެ ނުކުތާ ބެހޭގޮތުން އަޅުގަނޑުގެ ރައުޔު ކުރިއަށް ގެންދާނަން. މި ނުކުތާގަ ފާހަގަކޮށްފަވަނީ، ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން ދިވެހިރާއްޖޭ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގަ އެ މައްސަލަ ބަލާގެންފައިވަނީ، ދިވެހިރާއްޖޭ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ އެނޫންވެސް އެހެން ގާނޫނީ އަސާސްތަކާ ޚިލާފަށް ކަމަށް. އަޑު ރަނގަޅުތޯ ހުރިހާ ބޭފުޅުންނަށް؟ ރަނގަޅު. ސީން ހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގަ އެ މައްސަލަ ބަލައިގެންފައިވަނީ ދިވެހިރާއްޖެ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާއާ ޚިލާފަށް ކަމަށް އެފަރާތުން ބުނެފައިވާ ސަބަބަކީ، އެ މާއްދާގައިވާ ގޮތުން މާލެ ފިޔަވާ އެހެން ރަށްރަށުގެ ކޯޓުތަކުން ނިންމާ މައްސަލަތައް އެ މައްސަލައެއް ނިންމި ދުވަހުން ފެށިގެން 180 ދުވަހު ތެރޭގަ ހުށަހަޅަން ޖެހޭނެ ކަމަށް ބުނެފައިވާއިރު، އެ މައްސަލަ އިސްތިއުނާފު ކުރަން ހުށަހަޅާފައިވަނީ އެ މައްސަލަ އިސްތިއުނާފު ކުރަން ހުށަހަޅަން ޖެހޭ މުއްދަތު ފަހަނައަޅާ ގޮސް 6 އަހަރާ 2 މަހާ 1 ހަފްތާ ފާއިތުވި ފަހުން ކަމަށް. މީގެ އިތުރުން އިސްތިއުނާފު ކުރާ ފަރާތުން ބުނެފައިވަނީ އެ މާއްދާގައިވާ ގޮތުން އިސްތިއުނާފު ކުރުމަށް ކަނޑައެޅިފައިވާ މުއްދަތު ފާއިތުވުމަށް ފަހު، އިސްތިއުނާފަށް ހުށަހަޅާ މައްސަލައެއް ބަލައިގަތުމުގެ އިޚްތިޔާރު ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާގެ ދަށުން ހައިކޯޓަށް ލިބެނީ އެންމެ ހާލަތެއްގައި ކަމަށާ އެއީ އަމިއްލަ ބާރު ނުފޯރާ ފަދަ ކަމެއް މެދުވެރިވުން ކަމަށް ވާއިރު، އިސްތިއުނާފު ކުރުމަށް 2258 ދުވަސް ފާއިތުވެފައިވަނީ އަމިއްލަ ބާރު ނުފޯރާ ފަދަ ކަމެއް މެދުވެރިވެގެން ނޫންކަން ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު ސާފުކޮށް އެނގޭ ކަމަށް. އިސްތިއުނާފު ކުރާ ފަރާތުގެ މި ހުށަހެޅުމަށް ބަލާއިރު، ދިވެހިރާއްޖެ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާގައިވާ އިސްތިއުނާފު ކުރުމުގެ މުއްދަތަކީ އެއްވެސް އިސްތިސްނާއެއް ނެތި މުތުލަޤު ގޮތެއްގަ ބޭނުންކުރެވޭ އުސޫލެއް ނޫންކަމާ، ދަށު ކޯޓުން ނުވަތަ ޓްރައިބިއުނަލުން ނިންމާ މައްސަލައެއް އިސްތިއުނާފަށް ހުށަހެޅުމަށް ގާނޫނުގައި ކަނޑައެޅިފައިވާ މުއްދަތުގެ ތެރޭގަ ހުށަނޭޅުނު ސަބަބަކީ، އަމިއްލަ ބާރު ނުފޯރާ ފަދަ މަޤްބޫލު އުޒުރެއް މެދުވެރިވުން ކަމުގައި ވާ ނަމަ، އެ މައްސަލަ އިސްތިއުނާފަށް ހުށަހެޅުމަށް ކަނޑައެޅިފައިވާ މުއްދަތު ފާއިތުވި ފަހުން ވެސް، އެ މައްސަލަ އިސްތިއުނާފަށް ބަލައިގަތުމުގެ ބާރު ކަމާބެހޭ އިސްތިއުނާފީ ކޯޓަށް ލިބިގެންވާކަން ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނުގެ 42 ވަނަ މާއްދާގެ ރާއިން އެނގޭ. އިސްތިއުނާފު ކުރުމަށް ގާނޫނުގައި ކަނޑައެޅިފައިވާ މުއްދަތުގަ އިސްތިއުނާފު ކުރުމަށް ހުށަނޭޅުނު ސަބަބަކީ އަމިއްލަ ބާރު ނުފޯރާ ފަދަ މަޤްބޫލު ސަބަބެއްތޯ ބަލާ ވަޒަންކުރުމުގަ ރިޢާޔަތްކުރެވިދާނެ ބައެއް ސަބަބުތައް މީގެ ކުރިން ސުޕްރީމް ކޯޓުން ނިންމާފައިވާ ނިންމުމެއްގަ ބަޔާންކޮށްފަވޭ. އެއީ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2018/SC-A/46 ގަޒިއްޔާ. އެއީ ދީބާޖާ އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް ދިވެހި ދައުލަތް މި ގަޒިއްޔާ. އެ ސަބަބުތަކަކީ، އެކެއް، ޠަބީޢީ ކާރިސާއެއް ކުރިމަތިވުން. ދޭއް، ހަނގުރާމަޔާ މަދަނީ ހަމަނުޖެހުންތަކާ އާއްމުވެގެންވާ ރޯގާތަކާ ބަލިމަޑުކަން. ތިނެއް، ދަށު ކޯޓުން ނުވަތަ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމިކަން އެނގިފައި ނެތުމުގެ ސަބަބުން ނުވަތަ ޝަރީޢަތް ނިމުނު ގޮތުގެ ރިޕޯޓް ލިބުން ލަސްވުމުގެ ސަބަބުން އިސްތިއުނާފު ހުށަހެޅުމުގެ ފުރުޞަތު ލިބިފައި ނެތުން. ހަތަރެއް، ފުރަތަމަ މަރުޙަލާގެ ކޯޓުގެ ޙުކުމް ނުވަތަ ޓްރައިބިއުނަލުގެ ނިންމުން ބިނާވެގެންވަނީ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ޢަދުލު އިންސާފަށް ހުރަސްއެޅޭ ގޮތަށް ކަމަށް ވުން. މިސާލަކަށް، ފުރަތަމަ މަރުޙަލާގެ ކޯޓުގެ ޙުކުމް ނުވަތަ ޓްރައިބިއުނަލުގެ ނިންމުން ބިނާވެގެންވަނީ ޚަޞްމަކު ހެދި މަކަރާ ހީލަތެއްގެ މައްޗަށް ކަމަށް ވުން ނުވަތަ ހުށަހެޅި ދޮގު ލިޔުމެއް ނުވަތަ މުސްތަނަދެއްގެ މައްޗަށް ކަމަށް ވުން ނުވަތަ ދޮގު ހެއްކެއްގެ މައްޗަށް ކަމަށް ވުން ނުވަތަ ކަނޑައެޅިގެން ދަޢުވާ ސާބިތު ވަނިވި ލިޔުމެއް ހިފެހެއްޓުމުގެ ސަބަބުން ނުވަތަ އެ ޙުކުމް ކުރެވިފައިވަނީ ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ބަޔަކު ކޮށްފައިވާ ކަމެއް އެއީ ރަނގަޅު އަސާސެއްކަމަށް ބެލެވިގެން އެފަދަ ޢަމަލުތަކަކީ ހުއްދަ ޢަމަލެއް ކަމަށް ދޭހަވާ ގޮތަށް ކަމަށް ވުން ފަދަ ފާޅުކަން ބޮޑު ގޮތެއްގަ ޢަދުލު އިންސާފަށް ހުރަސްއެޅޭ ސަބަބުތައް ހިމެނިފައި ވާ ކަމަށް. އިސްތިއުނާފު ކުރުމަށް ގާނޫނުގައި ކަނޑައެޅިފައިވާ މުއްދަތުގައި އިސްތިއުނާފު ކުރުމަށް ހުށަނޭޅުނު ސަބަބަކީ އަމިއްލަ ބާރު ނުފޯރާ ފަދަ މަޤްބޫލު ސަބަބެއްކަން ސާބިތުކޮށްދިނުމަކީ އިސްތިއުނާފު ކުރާ ފަރާތުގެ މަސްއޫލިއްޔަތެއް. މި ޙުކުމުގެ އިސްވެ ފާހަގަކުރި 17 ވަނަ ޕެރެގްރާފުގަ ބަޔާންކޮށްފައިވާ ހަމަތަކަށް ރިޢާޔަތްކޮށް، ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާގެ ޙުކުމް އިސްތިއުނާފު ކުރުމަށް ގާނޫނުގައި ކަނޑައަޅާފައިވާ މުއްދަތުގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަނޭޅުނު ސަބަބަކީ އަމިއްލަ ބާރު ނުފޯރާ ފަދަ މަޤްބޫލު ސަބަބެއްތޯ ވަޒަންކުރުމުގަ ތިރީގައި މި ބަޔާންކުރާ ކަންކަމަށް ހައިކޯޓުން ބަލާފައިވާކަން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2012/HC-A/161 ގަޒިއްޔާގެ ޙުކުމުންނާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގެ ޙުކުމުން އެނގޭ. ހ. ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ބަންޑާރަ ގޯއްޗަކީ ސީން ހިތަދޫ މުރާކިމާގެ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ގޯއްޗެއްކަން ސީން ހިތަދޫ އޮފީހުގެ ނަންބަރު 287 އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީން އެނގޭކަން. ށ. ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯތީގައިވާ އެންމެހާ އިމާރާތްތަކާ ތަންތަނާ ތަކެއްޗަކީ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކައިގެ ތެރޭގައި ހިމެނޭ ތަންތަނާ ތަކެތިކަމަށް ވާތީ، އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކަ މުދާ އެހެން ފަރާތަކަށް ބަދަލު ކުރެވޭނީ، އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކައިގެ މައްސަލަ ނިމުމުން އެ މައްސަލައިގެ މައްޗަށް ބިނާކޮށްގެންކަން އެނގޭކަމާ، އެހެންނަމަވެސް ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާގަ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކައިގައިވާ ސީން ހިތަދޫ މުރާކިމާގެއިން ބައެއް ބައިކޮށް، އެތަނުގައިވާ ތަކެއްޗަކީ ފާތިމަތު ހުސެންގެ މިލްކު ކަމުގައި ކަނޑައަޅާފައިވާއިރު، އަދި އެ މައްސަލައިގަ ދައުވާ ލިބޭ ފަރާތެއް ނެތްއިރު، ސީން ހިތަދޫ މުރާކިމާގެ ގޯތީގައި އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކައިން ލިބެން ތިބި އެއްވެސް ވާރިސެއްގެ ބަހެއް ހޯދާފައި ނުވާކަން. ނޫން. ސީން ހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގެ ރަޖިސްޓްރީ ހަދާދީފައިވަނީ ސީން އަތޮޅު އޮފީހުން ފޮނުވި ސިޓީއެއްގެ މައްޗަށް ބިނާކޮށްގެންކަން އެނގެން އޮންނައިރު، އެ ރަޖިސްޓްރީ ހަދާދީފާ ވަނީ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ވާރިސުންގެ ތެރެއިން ދެ ވާރިސަކު އެކަން އެގޮތަށް ކުރުމަށް ނުރުހޭ ކަމުގަ ރަށު އޮފީހުގަ ބަޔާންދީފާ ވަނިކޮށްކަން އެނގެން އޮތުމުގެ އިތުރުން އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކަ ނުބަހާ އަދި ތަރިކަޔާމެދު ގޮތެއް ނުނިންމާ ވަނިކޮށްކަން އެނގޭ ކަމާ، ތަރިކައިގެ މައްސަލަތަކީ ހުރިހާ ވާރިސުންގެ ހައްގު އެކުލެވޭ މައްސަލަތަކެއް ކަމަށް ވާއިރު، ވާރިސުންގެ ބަހެއް ނުހޯދާ މިފަދަ މައްސަލަތައް ނިމުމަކީ ވާރިސުންގެ ހައްގުތަކަށް ހުރަސްއެޅިގެންދާނެ ކަމެއް ކަމަށް ވުން. އިސްވެ މި ބަޔާންކުރި ކަންކަމަށް ބަލާއިރު، ސީންހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާގެ ނިންމުން ބިނާވެގެންވަނީ ސީންހިތަދޫ މުރާކިމާގެ ގޯތީގަވާ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކައިގެ ތެރޭގައި ހިމެނޭ އިމާރާތްތަކާ ތަންތަނާ ތަކެތީގެ ތަރިކައިގެ މައްސަލަ ނުނިންމާ، ހުސެން ފުތާގެ ވާރިސުންގެ ހައްގުތައް ގެއްލިގެންދާ ގޮތަށް އަދި ދިވެހިރާއްޖޭގެ ބިމާ ބެހޭ ގާނޫނާ ޚިލާފަށް ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އަދުލު އިންސާފަށް ހުރަސްއެޅޭ ގޮތަށް ކަމަށް ވާތީވެ، އެ ގަޒިއްޔާގެ ހުކުމް އިސްތިއުނާފު ކުރަންޖެހޭ މަގްބޫލު ސަބަބެއް އޮވެގެންކަން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2012/HC-A/161 ގަޒިއްޔާއާ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާގެ ހުކުމުން އެނގޭ. އިސްތިއުނާފު ކުރުވާފަ ދެވަނަ ނުކުތާ. 24/S2C/2008 ގަޒިއްޔާ ނިންމާފަވަނީ ގާނޫނީ ހަމަތަކާ އިޖުރާއަތުތަކާ އެއްގޮތަށްތޯ ބެލުން. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާ އިސްތިއުނާފު ކުރުމަށް ސުޕްރީމް ކޯޓަށް ހުށަހަޅާފަ ދެވަނަ ނުކުތާގަ އިސްތިއުނާފު ކުރާ ފަރާތުން ބުނެފަވަނީ، ސީންހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާއަކީ އިސްތިއުނާފު ކުރާ ފާތިމަތު ހުސެންގެ މިލްކުގަވާ ސީންހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގަވާ އެންމެހާ އިމާރާތްތަކާ ރުއްގަހާ ވަޅުފަށް ތަންތަނުގެ މިލްކުވެރިކަން ސާބިތުކުރުމަށް އެދި ސީންހިތަދޫ ކޯޓަށް ހުށަހެޅުމުން ބަލާ ނިޔާކަނޑައަޅާފައިވާ ގަޒިއްޔާއެއްކަމަށާ، އެ ގަޒިއްޔާގަ ހުކުމްކޮށްފައިވަނީ ފާތިމަތު ހުސެންގެ ނަމުގަ އެ ގޯތި ރަޖިސްޓްރީ ކުރެވިފައި ވާތީއާ، އެ ގޯތީގަވާ އެންމެހާ ތަކެއްޗާމެދު ދައުވާކުރާ ފަރާތެއް ވޭތޯ ބެލުމަށް ކުރި އިއުލާނާ ގުޅިގެން އެއްވެސް ފަރާތަކުން ޝަކުވާއެއް ކޮށްފައި ނުވާތީ، ސީންހިތަދޫ ލޯރަލް ކިޔާ ގޯތީގަވާ އެންމެހާ ތަންތަނާ ތަކެތީގެ މިލްކުވެރި ފަރާތަކީ ސީންހިތަދޫ މުރާކިމާގެ ފާތިމަތު ހުސެން ކަމަށް ކަނޑައަޅާ ކަމަށް ވީހިނދު، މިގޮތުގެ މަތިން އެ ކޯޓުން ކުރި ހުކުމަކީ ބާތިލް ހުކުމެއްކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓު ނަންބަރު 2014/HC-A/136 ގަޒިއްޔާ ކަނޑައަޅާފައި ވިޔަސް، ސީންހިތަދޫ ކޯޓުގެ ނަންބަރު 24/S2C/2008 ގަޒިއްޔާ ހިންގާ ހުކުމްކޮށްފަވަނީ ގާނޫނީ ހަމަތަކާ އިޖުރާއަތުތަކާ އެއްގޮތަށް ކަމަށް. އަޅުގަނޑު ދެން ބަލާލާނީ ބަންޑާރަ ގޯތީގެ މައްޗަށް އުފެދޭ ހައްގުގެ މައްޗަށް. މީހަކަށް ދައުލަތުން ބަންޑާރަ ގޯއްޗެއް ދިނުމަށްފަހު، އެ ގޯއްޗެއް އެމީހާގެ ނަންމަތީގަ ރަޖިސްޓްރީ ވުމުން ނަފީ ނުކުރެވޭނެ ހައްގުތަކެއް އެ ގޯއްޗާ ގުޅިގެން އެމީހަކަށް ލިބޭ. އެކަން ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނާ އެ ކުރިއްސުރެ އަމަލު ކުރަމުން އަންނަ އާދަކާދަޔާ އުސޫލުތަކުން އެނގޭ. އެފަދަ ބައެއް ހައްގުތަކުގެ މައްޗަށް ބަލާލުމަކީ މި މައްސަލާގެ ނިންމުމަށް ވާސިލުވުމަށް އެހީތެރިވެދޭނެ ކަމެއްކަމަށް ދެކެން. މި ގަޒިއްޔާގެ މައުޟޫގަ ހަވާލާ ދީފަވާ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ތަރިކާގެ ތެރޭގަ ހިމެނޭ މުރާކިމާގެ ކިޔާ ގޯތި ފަދަ ބަންޑާރަ ގޯތިތަކަކީ ދިރިއުޅުމަށް ދައުލަތުން މީސްމީހުން ހަވާލުކުރާ ބަންޑާރަ ބިން. ބަންޑާރަ ބިން ދޫކުރެވެނީ ކަނޑައެޅިފަވާ ވަކި މުއްދަތެއް ނެތި ދާއިމަށް. އެފަދަ ބިމެއް ދައުލަތަށް ނަގާނަމަ، ދައުލަތަށް އެ ބިމެއް ނަގާނީ ގާނޫނުގަ ބަޔާންކޮށްފާ ގޮތުގެ މަތިން އާއްމުވެގެންވާ މަންފާއަކަށް، ޝަރީއަތުން ކަނޑައަޅާ އަދުލުވެރި ބަދަލު ދިނުމަށް ފަހުގަ. ބަންޑާރަ ބިމުގެ ފުރިހަމަ މިލްކުވެރިކަން އޮންނަނީ އެ ބިމުގެ ނަމުން ވެސް ދޭހަވާ ފަދައިން ދައުލަތަށް ކަމުގަ ވީ ނަމަވެސް، ބަންޑާރަ ބިން ހަވާލު ކުރެވެނީ ދާއިމަށް ކަމުގަ ވުމާއެކު، އެ ބިމުގަ އިމާރާތްކޮށް، އެ ބިމުން މަންފާ ހޯދުމުގެ ހައްގު އެ ބިން ރަޖިސްޓްރީ ކޮށްދެވޭ ފަރާތަކަށް ލިބިގެންވޭ. ބަންޑާރަ ބިން ރަޖިސްޓްރީ ކޮށްދެވިފާ ފަރާތުން އެ ބިމުގަ ކުރާ އިމާރާތްތަކުގެ މިލްކުވެރިކަމާ ހައްދާ ގަސްގަހާގެހީގެ މިލްކުވެރިކަން އޮންނަނީ އެ ފަރާތަށް. ބަންޑާރަ ގޯތި ރަޖިސްޓްރީ ކޮށްދެވިފާ ފަރާތެއް މަރުވެއްޖެނަމަ، އެ ގޯތީގަ ހުންނަ އިމާރާތްތައް ތަރިކައިން ލިބޭ އެމީހާގެ ވާރިސުންނަށް ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ރަޖިސްޓްރީ ކޮށްދޭނެ ކަމަށް ގާނޫނުގަ ބަޔާންކޮށްފަވޭ. ބަންޑާރަ ގޯއްޗާ ބަންޑާރަ ގޯތީގަ ހަދާ އިމާރާތްތައް ދިރިއުޅުމުގެ ބޭނުމަށާ އެހެނިހެން ކަންކަމަށް ކުއްޔަށް ދިނުމުގެ ހައްގު ބަންޑާރަ ގޯއްޗެއް ރަޖިސްޓްރީ ކޮށްދީފާ ފަރާތަށް ލިބިގެންވޭ. އަދި ގޯތީގަ ހަދާ އިމާރާތްތައް ރަހުނު ކުރުމުގެ ހައްގުވެސް އެ ގޯއްޗެއް ރަޖިސްޓްރީ ކޮށްދީފާ ފަރާތަށް ލިބިގެންވޭ. އަދި ދަރަނި އަދާ ނުކުރެވިގެން ރަހުނު ތަންފީޒު ކުރުމުގެ ގޮތުން އިމާރާތް ވިއްކާލާ ހާލަތުގަ އެ ގޯތީގަ ހުންނަ އިމާރާތްތައް ގަންނަ ފަރާތަށް ބަންޑާރަ ގޯތި ރަޖިސްޓްރީ ކޮށްދޭނެ ކަމަށް ގާނޫނުގަ ބަޔާންކޮށްފަވޭ. އިސްވެ މި ބަޔާންކުރި ހައްގުތައް ބަންޑާރަ ގޯއްޗެއް ރަޖިސްޓްރީ ކޮށްދީފާ ފަރާތަކަށް ލިބިގެން ވާތީއާ، ގޯތީގެ ރަޖިސްޓްރީ ވެރި ފަރާތުން ހަދާފައިވާ އެ ފަރާތްތަކުގެ މިލްކު އިމާރާތްތަކާ ތަންތަން ހުންނަނީ އެ ބިމުގަ ކަމަށް ވުމާއެކު، ބަންޑާރަ ގޯތި ރަޖިސްޓްރީ ކޮށްދެވިފާ ފަރާތަކަށް އެ ބިމުގެ މައްޗަށް އެމީހެއްގެ ކިބައިން ވަކި ނުކުރެވޭނެ ހައްގުތަކެއް އުފެދޭ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 40 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބުނެފައިވަނީ މީސްމީހުންގެ މުދަލަކީ ނިގުޅާ ގަނެގެން ވާނެ ތަކެއްޗެއް ނޫންކަމަށް. ގާނޫނު އަސާސީގެ މި މާއްދާގަ ބަޔާންކޮށްފައިވާ ހައްގު ތަފްސީލީ ގޮތެއްގަ ތިރީގަ މި ބަޔާންކުރާ ދިވެހިރާއްޖޭގެ ހައިކޯޓު ގަޒިއްޔާގަ ހައިކޯޓުން އޮޅުންފިލުވާ ދީފަވޭ. އެ ގަޒިއްޔާއަކީ ސީން ހިތަދޫ 482 ނަންބަރު ކޮށީގަވާ 896 ނަންބަރު އަސްދަނޑި ގޯތީގެ މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބެއްލެވި މައްސަލަ. މި ސީން ހިތަދޫ މާމެންދޫ ސަރަހައްދުގެ 482 ނަންބަރު ކޮށީގަވާ 896 ނަންބަރު ބަންޑާރަ ގޯތި ސާކް ސަމިޓަށް އިމާރާތްކުރެވޭ ކޮންވެންޝަން ސެންޓަރުގެ ބިމަށް އަރާތީވެ އާއްމުވެގެންވާ ފައިދާއަކަށްޓަކާ އެ ގޯތި ދައުލަތަށް ނަގަންޖެހޭ ކަމަށް ބުނެ އެ ގޯތީ ކޮށްފާ މަސައްކަތަށް އެ ގޭގެ ވެރިފަރާތް ކަމުގަވާ ދާލް ރިނބުދޫ ޖަންގަލީވިލާ އާޒިމް އާދަމަށް ޝަރުއީ ބަދަލު ދިނުމަށް އެދި އައްޑޫ ސިޓީ ކައުންސިލްގެ ފަރާތުން ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހެޅި އެ ކޯޓުގެ ނަންބަރު 395/S2C/2011 ގަޒިއްޔާ އެ ކޯޓުން ނިންމާފަނީ ޝަރުއީ އަދި ގާނޫނީ ހަމަތަކާ ޚިލާފަށް ކަމަށް ބުނެ ދާލް ރިނބުދޫ ޖަންގަލީވިލާ އާޒިމް އާދަމްގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އެ ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލާ ނިންމާފަ މައްސަލައެއް. އިސްތިއުނާފް ކުރި ފަރާތުން މި މައްސަލަ ހައިކޯޓުގެ އިސްތިއުނާފް ކުރުމަށް ހުށަހެޅި އެއް ނުކުތާގަ ބުނެފަވަނީ ގޯއްޗާ ގުޅިގެން ލިބިފައިވާ ހައްގުތަކީ އިސްތިއުނާފް ކުރި ފަރާތުގެ މުދާކަމަށް ވީހިނދު، އެ މުދަލަށް ބަދަލު ނަންގަވާ ދެއްވާފަ ނުވާކަމަށާ، ބަންޑާރަ ގޯއްޗެއް ދައުލަތަށް ނަގާ ހާލަތުގަ އެ ގޯތީގެ ބަދަލުގަ އެހެން ގޯއްޗެއް އެމީހަކަށް ދިނުމަކީ ރާއްޖޭގަ ފެށުނީއްސުރެން އަމަލު ކުރަމުން އައިސްފައިވާ ގޮތްކަމަށް ވީހިނދު، ބަންޑާރަ ގޯއްޗެއްގެ ބަދަލުގަ ބަންޑާރަ ގޯއްޗެއް ދޭން ނުޖެހޭނެ ކަމަށް ދަށު ކޯޓުން ކަނޑައަޅުއްވާފަ ވަނީ ގާނޫނު އަސާސީ އަދުލު އިންސާފުގެ ހަމަތަކާ ވެސް ޚިލާފަށް ކަމަށް. މި މައްސަލާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކުރި ހުކުމުގެ ފާހަގަކުރެވޭ ނުކުތާތަކުގެ ތިންވަނަ ނަންބަރުގަ ބާގަވާ އެ އިބާރާތް މި ހުކުމުގަ އަޅުގަނޑު ނަކަލު ކޮށްލާފަވާނެ. އަދި އެ އިބާރާތަށް އަޅުގަނޑު ތާއީދު ވެސް ކޮށްފަވާނެ. އެހެންވީމަ، އެބައި އަޅުގަނޑު މި ނުކިޔާ ގެންދާނެ. އެހެންނަމަވެސް މައްސަލަ ނިމުމުގެ ރިޕޯޓުގަ އެބައިގެ އަކުރުން އަކުރަށް ހިމަނާލާފަވާނެ. ގާނޫނުގަ ސަރީހަ ބަހުން ބަޔާންކުރެފާ ގޮތަށް މެނުވީ ވަކި ނުކުރެވޭނެ ހައްގުތަކެއް ބަންޑާރަ ގޯތި ހަވާލުކުރެފާ ފަރާތަށް ލިބިގެން ވާތީވެ، މި މައްސަލާގަ ހިމެނޭ ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯއްޗަކީ އަލްމަރުހޫމް ހުސެން ފުތާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެފާ ގޯއްޗެއް ކަމުގަ ވާތީވެ، ޝަރީއަތް މެދުވެރި ނުކޮށް، އެ ގޯތިން ބައެއް ރަށު އޮފީހުންނާ އަތޮޅު އޮފީހުން ވަކިކޮށް، އެ ގޯތި ރަށު އޮފީހުންނާ އަތޮޅު އޮފީހުން ޝަރީއަތް މެދުވެރި ނުކޮށް، އެ ގޯތިން ބައެއް ވަކިކޮށް، އެހެން މީހަކަށް ދީފާނީ އެކަން ކުރިއިރު، އަމަލު ކުރަމުން ގެންދިޔަ 1968ގެ ގާނޫނު އަސާސީގެ 10 ވަނަ މާއްދާޔާ ގާނޫނު ނަންބަރު 768ގެ އާއްމު ގާނޫނުތަކެއްގެ ހަތްވަނަ މާއްދާ ޚިލާފަށް ކަމަށް ގަބޫލު ކުރެވޭ. ގާނޫނު ނަންބަރު 1/2002 ދިވެހިރާއްޖެ ބިމާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާޔާ 23 ވަނަ މާއްދާގަ ވާ ގޮތުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅުމަށްޓަކާ ދޫކޮށްފަވާ ބަންޑާރަ ގޯއްޗާ އަމިއްލަ ގޯއްޗާ ގޯތީގަވާ އިމާރާތްތައް ހުންނަން ވާނެ ބިމާ ބެހޭ އޮފީހުގަ ރަޖިސްޓްރީކޮށްފަ. ގާނޫނުން ނުވަތަ ޝަރީއަތުން ގަބޫލުކުރާ އިސްތިސްނާ ހާލަތެއް ނެތްނަމަ، ގޯތީގެ ރަޖިސްޓްރީއަކީ އެ ގޯއްޗެއްގެ މިލްކުވެރިކަމާ، އެ ގޯތީގެ މައްޗަށް މީސްމީހުން ލިބިގެންވާ ހައްގުތަކާ މަސްލަހަތު ސާބިތުކޮށްދޭ އެންމެ ފަހު ބަސް. ގޯތީގެ ބިމުގެ މިލްކުވެރިކަމާ ބިމާ ގުޅިގެން އެ ފަރާތްތަކަށް ލިބިގެންވާ ހައްގުތަކާ މަސްލަހަތުތައް ބިމުގެ ރަޖިސްޓްރީން ފެންނަން އޮވޭ. ބިމުގެ ރަޖިސްޓްރީއަށް ބެލުމުން ބިމުގެ މިލްކުވެރިޔަކީ ކާކުކަމާ، ބިން ހަވާލުކުރެވިފައިވަނީ ކާކަށްކަމާ، ބިމުގެ ބާވަތާ، ބިމުގެ ބޮޑުމިނާ، ބިމުގެ މިލްކުވެރިކަމުގެ ބާވަތާ، ބިމުގެ މިލްކުވެރިކަމާ ބެހޭގޮތުން އެއްވެސް ހުދޫދުތަކެއް ކަނޑައެޅިފައިވާނަމަ އެކަމަކާ، ބިމުގެ މައްޗަށް ރަހުނެއް އޮތްނަމަ އެކަމަކާ، މިނޫންވެސް ގޯތި ރަޖިސްޓްރީގަ ބަޔާންކުރުމަށް ގާނޫނު ކަނޑައަޅާ އެހެނިހެން މައުލޫމާތު އެ ރަޖިސްޓްރީން އެނގޭނެ. ކުރުކޮށް ބުނާނަމަ، ބިމުގެ ރަޖިސްޓްރީއަކީ އެ ބިމެއްގެ ދުސްތޫރު، އެ ބިމެއްގެ މޫނުބަލާ ލޯގަނޑު. ސަބަބަކީ އެ ބިމުގެ އިމާ ސިފަޔާ ވައްތަރާ އަދި މިނޫންވެސް އެ ބިމެއް ގަންނަން ނުވަތަ އެ ބިމާ ގުޅޭގޮތުން މުއާމަލާތެއް ކުރަން ބޭނުންވާ މީހަކު އެ ބިމާ ބެހޭގޮތުން ދެނެގަންނަން ބޭނުންވާ އެންމެހާ މައުލޫމާތު ގޯތީގެ ރަޖިސްޓްރީން އެނގޭތީ. ބިމުގެ ރަޖިސްޓްރީއަކީ އެ ބިމާ ބެހޭ ފަހުބަސް ކަމަށް ވާތީވެ، ބިން ގަންނަ ފަރާތް ނުވަތަ އެ ބިމާ ގުޅިގެން މުއާމަލާތެއް ކުރާ ފަރާތަށް އެ ރަޖިސްޓްރީގަވާ މައުލޫމާތުތަކަށް އިތުބާރު ކުރެވޭނެ. ބިމުގެ މިލްކުވެރިޔާކަމަށް ނުވަތަ އިމާރާތުގެ މިލްކުވެރިޔާކަމަށް ގޯތީގެ ރަޖިސްޓްރީގަ ބަޔާންކޮށްފަވާ ފަރާތަކީ އެ ތަނެއްގެ މިލްކުވެރިޔާކަމަށް ގާނޫނީ ގޮތުން ބެލުމަކީ ލާޒިމް ކަމެއް. އަދި ގޯތީގެ އިމާ ބެހޭގޮތުންނާ ގޯތީގެ ރަޖިސްޓްރީގަ އެ ގޯއްޗަކާ ގުޅޭގޮތުން އެއްވެސް ފަރާތަކަށް ލިބިގެންވާ މަސްލަހަތެއް ރަޖިސްޓްރީ ކުރެވިފައިވާނަމަ، އެ މަސްލަހަތެއް އޮތް ފަރާތް ސާބިތުކުރުމުގެ މުތްލަގު ކިތާބީ ހެއްކަކީ ނުވަތަ ފަހު ބަހަކީ ގޯތީގެ ރަޖިސްޓްރީގަ ބަޔާންކުރެވިފައިވާ ގޮތްކަމަށް ގާނޫނީ ގޮތުން ބަލަންޖެހޭ. މިގޮތަށް ގާނޫނުގަ ކަނޑައެޅުމުގެ ބޭނުމަކީ ގޯއްޗާ ގުޅޭގޮތުން މުއާމަލާތް ކުރާ ފަރާތްތަކަށް ގޯތީގެ ރަޖިސްޓްރީއަށް ބަރޯސާވެ އެ މައްޗަށް އިތުބާރު ކޮށްގެން މުއާމަލާތް ކުރެވޭނެ ނިޒާމެއް އެކަށައެޅުން. ރަޖިސްޓްރީގަ ބަޔާންކޮށްފައިވާ ފަރާތަކީ ބިމުގެ މިލްކުވެރިޔާކަން ނުވަތަ މަސްލަހަތު އޮތް ފަރާތްކަން ދައުލަތުގެ ފަރާތުން ކަށަވަރުކޮށްދިނުމަކީ ރަޖިސްޓްރީ ކުރުމުގެ ނިޒާމުގެ މަގްސަދު. ކުރިންވެސް މި ބަޔާންކުރި ފަދައިން ބިމުގެ ރަޖިސްޓްރީއަކީ ގޯއްޗާ އެ ގޯތީގަވާ އިމާރާތްތަކުގެ މިލްކުވެރިކަން ސާބިތުކޮށްދޭ ފަހުބަސް. އަދި ރަޖިސްޓްރީގަ ބަޔާންކޮށްފައިވާ ފަރާތުގެ މިލްކުވެރިކަން ނުވަތަ މަސްލަހަތު ނަފީ ކުރެވޭނީ ވަރަށް ނާދިރު އަދި ވަރަށް އިސްތިސްނާ ހާލަތެއްގަ. ގިނަ ގައުމުތަކުގެ އެފަދަ ނާދިރު ހާލަތްތައް ގާނޫނުގަ ބަޔާންކޮށްފައިވޭ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2009/HC-1/181 ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިސްތިއުނާފް ކުރުމުން، ސުޕްރީމް ކޯޓުން ބަލާފައިވާ 2010/HC-1/17 ގަޒިއްޔާގެ ހުކުމުގަ ސުޕްރީމް ކޯޓުން ބުނެފައިވަނީ، ގާނޫނުގައިވާ ގޮތުގެ މަތިން ދައުލަތުގެ ކަމާބެހޭ އިދާރާއަކުން މީހެއްގެ ނަމުގަ މުދަލެއް ރަޖިސްޓްރީކޮށް، އެކަން ކަށަވަރުކުރުމަށްޓަކާ އެފަދަ އިދާރާއަކުން ދޫކޮށްފައި ރަސްމީ ރަޖިސްޓްރީއަކީ އެ މުދަލުގެ މިލްކުވެރިކަން އެ މުދަލެއް އެ މީހެއްގެ ނަމުގަ ރަޖިސްޓްރީކުރެވިފައިވާ މީހަކަށް އޮތްކަން ކަށަވަރުވާ، ކަށަވަރުކަމާ ޔަގީންކަމާ ހާމަކޮށްދެނިވި އެންމެންގެ މައްޗަށް އޮތް ދަލީލެއްކަމަށާ، މިގޮތުން ގާނޫނީ ގޮތުން ރަޖިސްޓްރީކުރުން ލާޒިމްވާ ފަދަ މުދަލެއް މީހެއްގެ ނަމުގަ ދައުލަތު ކަމާބެހޭ އިދާރާއަކުން ގާނޫނުގައިވާ ގޮތުގެމަތިން ރަސްމީ ގޮތުން ރަޖިސްޓްރީ ކުރެވިއްޖެ ނަމަ، އެކަން ކަށަވަރުކޮށްދޭ ރަސްމީ ރަޖިސްޓްރީއަކީ އެއްވެސް ޝައްކެއް ނެތި އެ މުދާ އެމީހެއްގެ ނަމުގަ ރަޖިސްޓްރީކޮށްފައިވާ މީހަކީ އެ މުދަލުގެ މިލްކުވެރި ފަރާތްކަން އެނގޭ ޔަގީނީ ދަލީލެއްކަމަށް. އަދި މީހެއްގެ މިލްކެއް އެމީހެއްގެ ނަމުގަ ދައުލަތުގެ ކަމާބެހޭ އިދާރާއަކުން ގާނޫނުގައިވާ ގޮތުގެ މަތިން ރަޖިސްޓްރީކޮށް، އެ އިދާރާއިން އެކަން ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން ދޫކުރާ ރަސްމީ ރަޖިސްޓްރީގެ ލިޔުމަކީ ޝަރީއަތުން ކަންކަން ސާބިތުކުރުމުގެ މުތުލަޤް ބާރު އެއަށް ލިބިފައިވާ ވަސީލަތްތަކުގެ ތެރޭގައި ހިމެނޭ ވަސީލަތެއްކަމަށާ، އަދި އެފަދަ ލިޔުމަކީ ހަގީގަތާ ޚިލާފު ދޮގު ފޯޖް ލިޔުމެއްކަން ނުވަތަ އެނޫން ގޮތެއް ޝަރުޢީ އަދި ގާނޫނީ ހަމަތަކުގެ މަތިން ސާބިތު ނުވާހާ ހިނދަކު އޭގެ ހުއްޖިއްޔަތު ވެއްޓިގެން ނުދާނެ ލިޔުމެއްކަމަށް. ގޯތީގެ ރަޖިސްޓްރީއަކީ ގޯތީގެ ހަގީގީ ހާލަތު އަންގާދޭ ރަސްމީ ލިޔުން ކަމަށް ވާއިރު، މި މައްސަލާގަ ހިމެނޭ ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯތީގެ ރަޖިސްޓްރީ އަލްމަރްޙޫމް ހުސެން ފުތާގެ ނަމުގަ އޮއްވާ، އެ ގޯތިން ބައެއް ވަކިކުރުމުން، އެ ގޯތީގެ ރަޖިސްޓްރީން އެ ގޯތީގެ ހަގީގީ ހާލަތު އެނގޭނެ ގޮތެއް ނޯންނާނެ. އަލްމަރްޙޫމް ހުސެން ފުތާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯތީގެ ރަޖިސްޓްރީން އެ ގޯތިން ބައެއް އުނިކުރިކަން ނޭނގޭނެ ގޮތަކަށް އެ ގޯތިން ބައެއް ވަކިކޮށްފިނަމަ، ހުސެން ފުތާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ސީން ހިތަދޫ މުރާކިމާގެ ހުސެން ފުތާގެ ނަމުގަ ކުރިއްސުރެ އޮތް އެ ގޯތީގެ ރަޖިސްޓްރީގަ އެ ގޯތީގެ ބޮޑުމިން އޮންނާނީ ހަމަ ކުރިން ވެސް އޮތްގޮތަށް. އެހެންކަމުން، ޝަރުޢީ ހުކުމެއްގެ ދަށުން އެ ގޯތީގެ މިން ބަދަލުވެއްޖެކަން އެނގޭނެ ގޮތަކަށް ހުކުމްކޮށް، އެގޮތަށް ސީން ހިތަދޫ މުރާކިމާގެ ރަޖިސްޓްރީ ބަދަލުކޮށްގެން މެނުވީ، އެ ގޯތިން ބައެއް ވަކިކޮށް، އެގޮތުން ވަކިކުރެވުނު ބައި އެހެން މީހަކަށް ރަޖިސްޓްރީކޮށް ދިނުމަކީ ހަމަޖެހޭ ކަމެއް ނޫން. ގޯއްޗާ އިމާރާތަށް ބިމާބެހޭ އިދާރާއަކުން ހަދާދީފައިވާ ރަޖިސްޓްރީއެއް ބިމާބެހޭ އިދާރާއަކުން ބާތިލް ކުރެވޭނެ ނުވަތަ އެ ރަޖިސްޓްރީގަ ބަޔާންކޮށްފައިވާ ގޯއްޗާ އިމާރާތުގެ މިލްކުވެރިކަމަށް ބަދަލު އަންނަ އެއްވެސް ކަމެއް ކުރަންވާނީ ކަމާބެހޭ ކޯޓަކުން ނިންމާފައިވާ ނިންމުމަކަށް ބިނާކޮށްގެން. ގޯތިގެދޮރުގެ ރަޖިސްޓްރީ ބަދަލުކޮށްދިނުމާ ބެހޭގޮތުން ބަޔާންކޮށްލާނަން ގާނޫނުގަ ބަޔާންކުރެވިފައިވާ ގޮތްތައް. ބަންޑާރަ ގޯއްޗެއް ކަމަށް ވީނަމަވެސް އަދި އަމިއްލަ ގޯއްޗެއް ކަމަށް ވީނަމަވެސް މިލްކުވެރިކަން ބަދަލުކުރުމުގެ ގާނޫނު، އެއީ ގާނޫނު ނަންބަރު 9/68ގަ ސަރުކާރުގަ ރަޖިސްޓްރީކޮށްފައި ހުންނަ މީހުންގެ އަމިއްލަ ތަކެތި ދީ ނުވަތަ ވިއްކުމާ ބެހޭ ގާނޫނުގެ އަދި ސަރުކާރުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ތަންތަނާ މުދަލުގެ މިލްކުވެރިކަން ބަދަލު ކުރުމާ ބެހޭ ގާނޫނުގައިވާ ގޮތުގެ މަތިން، އެ ގާނޫނު ނަންބަރަކީ 28/76ގެ މަގްސަދަށްޓަކާ މީހެއްގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ގޯއްޗާ އެ ގޯތީގައިވާ އެއްވެސް އިމާރާތެއްގެ މިލްކުވެރިކަން އެއްވެސް ގޮތަކަށް ބަދަލު ކުރެވޭނީ އެ މައްސަލައެއް ޝަރީއަތަށް ހުށަހަޅައިގެން އެކަމާ ގުޅިގެން ގާނޫނުގައި ބަޔާންކޮށްފައިވާ އުސޫލުން. އަދި އަޅުގަނޑު ކުރި މި ދަންނަވާލި ޕެރެގްރާފުގަ މި ބަޔާން ކުރަނީ، ކުރިން މި ދަންނަވާލި މިލްކުވެރިކަން ބަދަލު ކުރުމާ ބެހޭ ގާނޫނު، އެއީ ގާނޫނު ނަންބަރު 9/68 އަދި ގާނޫނު ނަންބަރު 28/76 ބަޔާންކޮށްފައިވާ ގޮތުން މީހެއްގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ އެއްވެސް މި ގޯއްޗެއް ނުވަތަ އެ ގޯތީގައިވާ އިމާރާތެއްގެ މިލްކުވެރިކަން ބަދަލު ކުރެވޭނީ ޝަރީއަތަށް އެ މައްސަލަ ހުށަހަޅައިގެން އެކަމާ ގުޅިގެން ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އުސޫލުން. މި މައްސަލައަށް ބަލާއިރު، ސީން ހިތަދޫ މުރާކިމާގެ ގޯތީގައިވާ އަލްމަރްޙޫމް ހުސެން ފުތާގެ މިލްކިއްޔާތު ފާތިމަތު ހުސެނަށް ބަދަލުކޮށްފައިވަނީ މި ބަޔާންވެދިޔަ ގާނޫނުތަކުގަ ބަޔާންވެފައިވާ އިޖުރާއަތްތަކާ އެއްގޮތަށް ޝަރީއަތް މެދުވެރިވެގެން ނޫންކަން އެނގޭ. ދެން އަޅުގަނޑު ބަލާލާނީ ތަރިކަ މުދާ ހުރި ބަންޑާރަ ގޯއްޗެއް ބައިކުރުމާ ބެހޭގޮތުން ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އުސޫލުތައް. ޒަމާނުއްސުރެ ދިވެހިރާއްޖޭގަ އަމަލުކުރަމުން އަންނަ އުސޫލަށް ބަލާއިރު، މީހެއްގެ ނަމުގަ ބަންޑާރަ ގޯއްޗެއް ރަޖިސްޓްރީ ކުރެވިފައި ވަނިކޮށް، އެމީހާ މަރުވެއްޖެނަމަ، އެމީހާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ އެ ބަންޑާރަ ގޯއްޗެއް ވާރިސުންގެ މެދުގަ ބައިކުރެވޭނީ، އެމީހާގެ ތަރިކައިގެ މައްސަލަ ޝަރީއަތަށް ހުށަހަޅައިގެން ނިންމުމަށްފަހު، ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ގާނޫނާ އެއްގޮތަށް ޝަރީއަތުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން. އެކަން އެގޮތަށް ހަމަޖެހިފައި އޮންނަނީ ބަންޑާރަ ގޯއްޗަށް ރަޖިސްޓްރީވެފައިވާ ފަރާތެއް މަރުވެއްޖެނަމަ، އެ ގޯތި ދެން ދައުލަތުން ރަޖިސްޓްރީކޮށްދޭނީ މަރުޙޫމުގެ ތަރިކައިގެ ތެރޭގަ ހިމެނޭ އެ ގޯތީގައިވާ އިމާރާތްތައް ތަރިކައިން މިލްކުވާ ވާރިސުންނަށް ކަމުގައި ވާތީވެ، ބަންޑާރަ ގޯއްޗެއްގައިވާ އިމާރާތްތައް ތަރިކައިން ލިބޭ ވާރިސުން ޝަރީއަތުން އައްޔަން ކުރެވިގެން މެނުވީ އެ ބަންޑާރަ ގޯއްޗެއް އަލުން ރަޖިސްޓްރީ ކޮށްދެވޭނެ ފަރާތްތައް ނުވަތަ ފަރާތްތައް ދައުލަތަށް ކަށަވަރު ނުކުރެވޭނެތީ. އެހެންކަމުން މީހެއްގެ ނަމުގަ ބަންޑާރަ ގޯއްޗެއް ރަޖިސްޓްރީ ކުރެވިފަ ވަނިކޮށް، އެމީހާ މަރުވެއްޖެނަމަ، އެމީހާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފަ ބަންޑާރަ ގޯއްޗެއް ވާރިސުންގެ މެދުގަ ދައުލަތުގެ ބިމާބެހޭ އިދާރާގެ އަމިއްލަ އިސްނެގުމަށް ޝަރީއަތް މެދުވެރި ނުކޮށް، އަމިއްލައަށް ކަނޑައަޅާ ގޮތަކަށް ބައިކޮށް، އެގޯތިން ބައެއް އެހެން މީހެއްގެ ނަމުގަ، އެމީހާއަކީ ވާރިސަކަށް ވީނަމަވެސް، ވަކި ގޯއްޗެއްގެ ގޮތުގަ ކަނޑާދީ، ރަޖިސްޓްރީ ކޮށްދިނުމުގެ ބާރު ބިމާބެހޭ އިދާރާއަށް ލިބިގެނެއް ނުވޭ. މީހެއްގެ މިލްކުވެރިކަމުގެ ހައްގެއް މީހެއްގެ ކިބައިން ވަކިކުރެވޭނީ އަދި އެހެން ފަރާތަކަށް ނަގުލު ކުރެވޭނީ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ އުސޫލުތަކާ އިޖުރާއަތްތަކާ އެއްގޮތްވާ ގޮތުމަތިން. މަތީގައި މި ބަޔާންކުރި ސަބަބުތައް އެހެން ހުރުމުން، ސީން ހިތަދޫ މުރާކިމާގެ އަލްމަރްޙޫމް ޙުސައިން ފުތާގެ ނަމުގަ ސީން ހިތަދޫ މުރާކިމާގެ ކިޔާ ގޯއްޗާ އެ ގޯތީގައިވާ އެންމެހާ އިމާރާތްތަކާ ވަޅުފަދަ ތަންތަނާ އެންމެހާ ތަކެތި ރަޖިސްޓްރީ ކުރެވިފަ ވަނިކޮށް، އަދި ސީން ހިތަދޫ މުރާކިމާގޭގައިވާ އަލްމަރްޙޫމް ޙުސައިން ފުތާގެ ތަރިކަ ކޯޓު މެދުވެރިކޮށް ވާރިސުންގެ މެދުގައި ބެހިފަ ނެތީސް، އެ ގޯތީގެ ތެރެއިން 1966 އަކަފުޓުގެ ބައެއް ވަކިކޮށް، އަލްމަރްޙޫމް ޙުސައިން ފުތާގެ ވާރިސުންގެ ތެރޭގައި ހިމެނޭ ފާތުމަތު ޙުސައިނަށް އައްޑޫ އަތޮޅު އޮފީހާ ސީން ހިތަދޫ އޮފީހުން ދީ، އެބައި ލޯރަލްއޭ ކިޔާ ވަކި ގޯއްޗެއް ގޮތުގަ ފާތުމަތު ޙުސައިނަށް ރަޖިސްޓްރީ ކޮށްދީފައިވަނީ، ތަރިކަ މުދަލާ ބިމާބެހޭ ގޮތުން އަމަލު ކުރަން ހަމަޖެހިފައިވާ އުސޫލުތަކާ ގަވާއިދުތަކާ ޚިލާފަށް. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/152/136 ގަޒިޔާގަ ސީން ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 24/SC/2008 ގަޒިޔާގެ ހުކުމް ބާތިލްކޮށްފައިވަނީ ގާނޫނާ ކޯޓުތަކުން ޝަރީއަތް ކުރުމަށް ހަމަޖެހިފައިވާ އިޖުރާއަތްތަކާ އެއްގޮތަށް ކަމަށް ދެކެން. ދެން މި މައްސަލައިގެ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިލްޑާ ޒާހިރުގެ ރައުޔު އިއްވާދެއްވުން ދަންނަވާލަން. މި މައްސަލާގެ ފަނޑިޔާރު ޙުސްނުއްސުޢޫދުގެ ރައުޔަށް އަހުރެން ތާއީދު ކުރަން. ފަނޑިޔާރު އައިޝާ ޝުޖޫން މުޙައްމަދުގެ ރައުޔު އިއްވާދެއްވުން. މި މައްސަލާގަ ފަނޑިޔާރު ޙުސްނުއްސުޢޫދު ފާހަގަކުރައްވާފައިވާ ނުކުތާތަކަށް އަޅުގަނޑު ތާއީދު ކުރަން. ދެން މި މައްސަލާގަ އަޅުގަނޑު ޙުކުމް ދަންނަވާލާނަން. ދެން ފަހެ، އިސްވެ މި ބަޔާންކުރެވުނު ސަބަބުތައް އެހެން ހުރުމުން، މި ގަޒިޔާގެ އިސްތިއުނާފުކޮށްފައިވާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2014/HC-52/136 ގަޒިޔާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކޮށްފައިވާ ޙުކުމަށް މި މައްސަލަ ބެލި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންގެ މަޖިލީހުގެ އިއްތިފާގުން ތާއީދުކޮށް ޙުކުމް ކޮށްފި. މިހާ ހިސާބުން މި ގަޒިޔާގެ އަޑުއެހުން ނިމުނީ. އަދި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.